މިއަދުގެ ޤުރްއާން ފިލާވަޅު ދަސްކޮށްލަންވީ. މިއަދު ކިޔަވާނީ ސޫރަތުލް ޢަލަޤް. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى عبدا إذا صلى. أرأيت إن كان على الهدى أو أمر بالتقوى. أرأيت إن كذب وتولى. ألم يعلم بأن الله يرى. كلا لئن لم ينته لنسفعا بالناصية. ناصية كاذبة خاطئة. فليدع ناديه سندع الزبانية. كلا لا تطعه واسجد واقترب. ދޮންތީ، އަޅުގަނޑަށް ދަސްވެއްޖެ މިހާރު މި ސޫރަތް. އާދެބަ ކޮއްކޮ ކިޔަވާތަން އަޑުއަހާލަން. އެހެންތަ؟ މާޝާﷲ، ބާރަކަﷲ ފީކް. އިންޝާﷲ ކޮއްކޮ ކިޔަވާތަން އަޑުއަހާލާނަން. އިނގޭ؟ ކޮއްކޮ، މިހާރު މައްކާއަށް ދާ ގަޑި ޖެހެނީ. ކޮބާ ބައްޕަގެ ދެ ކުދިން؟ ތައްޔާރު ވެއްޖެތަ؟ ލައްބަ ބައްޕީ، ފޮށި ތައްޔާރު ކޮށްލާފަ އިންނާނީ. ބައްޕީ، ކޮއްކޮގެ ޤުރްއާން ފިލާވަޅުވެސް ނިންމާލާފި. ވަރަށް ރަނގަޅު ދެ ކުދިން ވެސް. ބައްޕި މިދަނީ ދަބަސް ހިފައިގެން ކާރަށް ދާން. ދެ ކުދިން ވެސް ގެއިން ނުކުންނައިރު ކިޔާ ދުޢާ ކިޔާލައިގެން އަންނައްޗޭ. بسم الله توكلت على الله ولا حول ولا قوة إلا بالله. ދަތުރު ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ހުރިހާ ކުދިން ވެސް ކިޔާލާ. بسم الله والحمد لله. سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. ދޮންތީ، ކޮއްކޮގެ މުރާޖާ އަޑެއް ނާހަމެއްނު. ކޮއްކޮ، ކޮން ސޫރަތެއް ދަސްކޮށްލީ؟ ސޫރަތުލް ޢަލަޤް. ބައްޕި ސުވާލު ކޮށްލަންތަ ދަރިފުޅާ؟ ލައްބަ. ބައްޕި ބަލައްޗޭ، ހަމަ ރަގަޅަށް ކިޔާލާނަން އިންޝާﷲ. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. ވަރަށް މޮޅު، މާޝާﷲ. ދަރިފުޅާ، ތި ސޫރަތަކީ ތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް އެންމެ ފުރަތަމަ ބާވާލެއްވެވި ސޫރަތް. ބައްޕީ، ކިހިނެއް މި ސޫރަތް ބާވާލެއްވުނީ؟ އެހެންވީމަ، ވަޙީ ބާވާލެއްވުނު ގޮތުގެ ވާހަކަ ތި ދެކުދިންނަށް ވެސް ބައްޕި މިހާރު މި ކިޔާދެނީ އިނގޭ. ދެކުދިން ވެސް ވަރަށް ރަނގަޅަށް އަޑުއަހައްޗޭ. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާއިގެން ފޮނުވުމުގެ ކުރިން މައްކާގެ ޤުރައިޝުން ދިޔައީ ބުދުތަކަށް އަޅުކަން ކުރަމުން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމާ ނުރުހުންވެ ވަޑައިގަންނަވާ. ސަބަބަކީ، ބުދުފަދަ ތަކެއްޗަކީ ފައިދާއެއްވެސް ގެއްލުމެއްވެސް ހޯދާ ނުދެވޭނެ އެއްޗެއް ކަމުގަ ވާތީ. އަދި ކިއެއްތޯ، އެތަކެތި އެބައިމީހުން ހަދަނީ ހިލައިން ކޮށައިގެން މަށައިގެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުކަން ކުރެއްވެވީ ހަމައެކަނި ﷲ އަށް. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ އެއްޗެއްގެ ވެރި ފަރާތް. އެހެންވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްކާ ދޫކުރައްވާ، މައްކާޔާ 2 މޭލު ދުރުގާ ހުންނަ ޖަބަލު ނޫރުގާ ހުންނަ ޙިރާ ހޮހޮޅަޔަށް ވަޑައިގެންނެވި. އަދި އެތާނގާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޚްލޫޤާތްތަކާ މެދު ވިސްނާ ވަޑައިގަންނަވަމުން ގެންދެވި. އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މިއްލަތުގެ މަތީގަ އަޅުކަން ކުރައްވަމުން ގެންދެވި. އެގޮތަށް ޙިރާ ފަރުބަދާގެ ހޮހޮޅާގާ ހުންނަވަނިކޮށް، ރަމަޟާން މަހުގެ އެއް ރެއެއްގާ އިންސާނެއްގެ ސޫރާގާ ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި. އެހިނދު އެކަލޭގެފާނު ބިރުފުޅުވެ ވަޑައިގެންނެވި. އަދި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ހީފުޅު ވަޑައިގެންނެވީ އެކަލޭގެފާނަށް ގެއްލުމެއް ލިބެން އުޅުއްވަނީ ކަމަށް. އެކަމަކު އެހެންނަކުން ނޫން. ޖިބްރީލްގެފާނު ވިދާޅުވި، اقرأ، ކިޔަވާ ވިދާޅުވާށޭ. އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، ما أنا بقارئ، ތިމަންކަލޭގެފާނަކީ ކިޔަވާ ވިދާޅުވާ ބޭކަލެއް ނޫނޭ. ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހަށިކޮޅުގާ ހިއްޕަވާ، ފިއްތަވާ، ބާރުކޮށްލެއްވި. ދެންވެސް ވިދާޅުވި، اقرأ، ކިޔަވާ ވިދާޅުވާށޭ. އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ما أنا بقارئ، ތިމަންކަލޭގެފާނަކީ ކިޔަވާ ވިދާޅުވާ ބޭކަލެއް ނޫނޭ. ދެން އަނެއްކާވެސް އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހަށިކޮޅުގާ ދެވަނަ ފަހަރަށް ހިއްޕަވާ، ފިއްތަވާ، ބާރުކޮށްލެއްވި. ދެންވެސް ވިދާޅުވި، اقرأ، ކިޔަވާ ވިދާޅުވާށޭ. އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ما أنا بقارئ، ތިމަންކަލޭގެފާނަކީ ކިޔަވާ ވިދާޅުވާ ބޭކަލެއް ނޫނޭ. ދެން އަނެއްކާވެސް އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ހަށިކޮޅުގާ ތިންވަނަ ފަހަރަށް ހިއްޕަވާ، ފިއްތަވާ، ބާރުކޮށްލެއްވި. އެޔަށްފަހު ވިދާޅުވި، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. މި ފަސް އާޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގާ ބާވާލެއްވި އެންމެ ފުރަތަމަ ފަސް އާޔަތް. ދެން ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ބަސްފުޅުތައް ތަކުރާރު ކުރެއްވެވި. މި ޙާދިސާ ހިނގުމާއެކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބިރުފުޅުވެވަޑައިގެން އެކަލޭގެފާނުގެ ގެކޮޅަށް އެނބުރި ވަޑައިގެންނެވި. އަދި ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރަޖާ އަޅުއްވާ ޙިމާޔަތްކޮށްދެއްވުމަށް އެދިވަޑައިގެންނެވި. ދެން އެކަމަނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ބިރުވެރިކަން ފިލައިގެން ދިޔުމަށް އެހީތެރިވެވަޑައިގަންނަވަމުން ރަޖާ އަޅުއްވާ ޙިމާޔަތްކޮށްދެއްވެވި. އެޔާއެކުވެސް ބިރުފުޅު މުޅިން ކެނޑިގެން ނުދިޔަ. އަދިވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ނަފްސުދެކެ ބިރުފުޅުވެވަޑައިގެން އެ ވާހަކަ ދެންނެވި. އެހިނދު އެކަމަނާ ވިދާޅުވި، ﷲ ގަންދީ ވިދާޅުވަމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވަހަކުވެސް ކަލޭގެފާނު ނިކަމެތި ނުކުރައްވާނެ. ކަލޭގެފާނަކީ ރަޙިމުގެ ގުޅުން ދަމަހައްޓަވާ ބޭކަލަކީމުއޭ. އަދި މިސްކީނުންނަށް އެހީތެރިވެވަޑައިގަންނަވާ ބޭކަލަކީމުއޭ. އަދި އެއްޗެއް ނެތް ފަޤީރު މީހާޔަށް ތަކެތި ދެއްވާ ބޭކަލަކީމުވެ. އަދި މެހުމާނެއްގެ ގޮތުގަ އަންނަ މީހާޔަށް ޚިދުމަތްކޮށްދެއްވާ ބޭކަލަކީމުވެ. އަދި ބޮޑެތި މުޞީބާތް ޖެހި ހިތާމަ ލިބިފައިވާ މީހުންނަށް އެހީތެރިވެވަޑައިގަންނަވާ ބޭކަލަކީމުވެ. އެ ޙާދިސާ ހިނގާދިޔަ ގޮތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާޔަށް ކިޔުއްވާ ދެއްވެވި. ދެން އެކަމަނާ އެ ވާހަކައިގެން ވަރަޤަތު ބުން ނައުފަލުގެ އަރިހަށް ގޮސް އެ ވާހަކަ ޚަބަރު ކުރެއްވެވި. ބައްޕީ، ވަރަޤަތު ބިން ނައުފަލް އެއީ ކޮން ބޭފުޅެއް؟ ވަރަޤަތު ބުން ނައުފަލަކީ ޢީސާ ޢަލައިހިއްސަލާމް ގެނެސްދެއްވި ސާފު ރިސާލަތުގަ ހުންނެވި އެކަމަނާގެ ބޮޑުބޭބެގެ ދަރިއެއް. އުމުރުން ވަރަށް މުސްކުޅިވަޑައިގެން ހުންނެވި ބޭފުޅެއް. ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާގެ ބޮޑުބޭބެގެ ދަރިއެއް. އެހިނދު ވަރަޤަތު ބުން ނައުފަލް ވިދާޅުވި، މިއީ މޫސާގެފާނުގެ އަރިހަށް ވަޙީއާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މަލާއިކަތާއޭ. އެދުވަހު އަހަރެންނަކީ ޒުވާނެއް ކަމުގަ ވާނެ ނަމައޭ. ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކަލޭގެފާނު ނެރެލާ ހިނދު އަހަރެންނަށް ދުނިޔޭގަ ހުރެވޭނެ ނަމައޭ. އެހިނދު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، އެމީހުން ތިމަންކަލޭގެފާނު ނެރެލާނެ ހެއްޔޭ؟ ވަރަޤަތު ދެންނެވި، އާނއެކޭ. ކަލޭގެފާނު އެކަމަކާއިގެން ވަޑައިގެން ކަންތައްތަކާއިގެން ވަޑައިގެން ކޮންމެ ބޭކަލަކަށްވެސް ޢަދާވަތްތެރި ނުވެ ނުދާނެ. އެއަށްފަހު މާ ގިނަ ދުވަސްތަކެއް ނުވެ ވަރަޤަތު ނިޔާވެއްޖެ. އަދި ވަޙީއައުން މެދުކެނޑުނެ. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް އެކަމުގެ ސަބަބުން ހިތާމަފުޅު ކުރިމަތިވެވަޑައިގަތް. މިގޮތަށް ދުވަސްތަކަށް ވަޙީއައުން މެދުކެނޑުމަށްފަހު މުއްދައްސިރު ސޫރަތް ބާވާލެއްވުނު. ކޮބާ، ދެކުދިންނަށް ރީތިތަ މި ވާހަކަ؟ ލައްބަ ބައްޕީ، ހާދަ ރީތި ވާހަކައެކޭ ތި ކިޔާދެއްވީ. ޖަޒާކަﷲ ޚައިރަން ބައްޕީ. بارك الله فيكما. في مكة بدأت حكاية، ومحمد كان البداية، في الدنيا نشر الهداية، صلى الله عليه وسلم، صلى الله عليه وسلم. ކުޑަކުދިންގެ އިސްލާމިކް ވީޑިއޯސްތައް ބަލާލުމަށްޓަކާ ތުއްތު އިސްލާމީ ވެށި ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލައްވާ.